এটা রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেখানে রক্তাক্ত করছিল, সেই জায়গাটায় যাওয়া হইতেছে। এই জায়গাটাতে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের আঙ্গুরের জুস বানায় খাওয়া হয়েছে এই জায়গায়। এই জায়গায় রাসূল বেহুশ হয়ে পড়েছিলেন। এখানকার একটা সাহাবী ছিলেন ওখানে, ওই বাগানের যে ওই সময় কর্মকর্তা ছিল, ওনার নাম ছিল আদ্দাস রাদিয়াল্লাহু আনহু। ওনার মসজিদের সামনে আমরা যাইতেছি, দেখতেছেন কি অবস্থা ট্রাফিক, তো দেখতেছেন কি অবস্থা ট্রাফিকের। সমস্ত হাজিরা এখানে দেখার জন্য আসে। অবস্থা দেখেন। আসেন আমার কাছে, আসেন। আমার কাছে আসেন। আমার কাছে আসেন। এদিক যে আমার কাছে আসেন, আমার কাছে আসেন। আমার কাছে। এটা ছিল ওই বাগানটা। যেখানে আঙ্গুর খাওয়ানি হয়েছে। আরে হজরত তো জানি তো সেটা। আসেন, আসেন। হাজিদেরকে জানান লাগবে না, আমি একটু 1 রিয়াল, 1 রিয়াল, 7 রিয়াল, 2 রিয়াল, 7 রিয়াল। আসেন, অসুবিধা নেই। 5 টাকা দিয়ে দেবো, সমস্যা কি? আপনি 5 টাকা, ও, 5 টাকা আমি দিব, 5 টাকা লাগবে। না, না। না, না, ভাই। তো। এই যে দেখেন। আগে 1 টাকাও লাগতো না, তাও অন্য লইয়া, তারপর লইয়া বই। হ্যাঁ? থামো, তোমারে দেখাই কিছু। গোর দেখো আইয়া, গোর দেখো আইয়া। ই কিতা লাগাইলা? দেখো, এটা কিসের গাছ? এটা চিনো? এটা কিসের বাগান? এটা জানো? এটা আঙ্গুরের গাছ। আঙ্গুর। বুঝছো? আঙ্গুরের গাছটা দেখো কেমন। দেখো। আর এটা তো আমাদের দেশে আতালাও আছে না? এটা হলো ডালিম গাছ। ডালিম। ডালিম গাছ। একসাথে? তো দেখেন আমের গাছ দেখা যায়। তাইফের যে লাল আম দেখছেন, পুরো কালারটাই কিন্তু লাল। দেখছেন নি? লাল কালারের আম দেখছেন? পুরো লাল কালারের আম। আর এই যে আগেকার যে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের জামানা থেকে এইভাবে বাড়ি ঘর করে থাকতেন কিন্তু মানুষের মাটির, এটা কৃত্রিম আর কি। আচ্ছা, আচ্ছা। বানানো। হুজুর, তাই। এটা কিন্তু নকশা। ওরা আমার কাছে দেন। না, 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 ভিডিও করতে সুবিধা হবে না। সমস্যা নাই, সমস্যা নাই। দাও। এরকম সিস্টেম আগে বাড়ি ঘর ছিল। আচ্ছা, আচ্ছা। এই যে দেখেন মাটিতে, আমরাও তো মাটিতে এক সময় বাড়ি করছি, এটা তো জানেন। அல்ஹம்துலில்லாஹ், இதை கெட்டி கொடுத்ததோட பாதி நன்மை எனக்கு வரும். அவருடைய மன சந்தோஷப்பட்டிருக்கேன் அப்படின்னு. না, এখানেও নবীরে যেবলা নির্যাতন করছিল, মারছিল, ওই সময় নবীর শরীরেদি রক্ত বার অইছিল। অনো আইছলা নবী, নবী এই অনো জিরাইছিল। দুনিয়াটা কেমন? এক সময় ধরেন এই একটাই বাগান ছিল কিন্তু পুরোটা, এখন ভাইয়ে ভাইয়ে ভাগ হয়ে দেখেন, দেওয়ার হয়ে গেছে, পার্ট হয়ে গেছে। Part by part হয়ে গেছে। উপরে উঠেন, উপরে উঠে একটু দেখতে আসেন, এদিক দিয়ে একটু দেখতে আসেন। চলো আরো। যান, ওই পাশে বাগানটা ভালোভাবে দেখা যাবে, হ্যাঁ? আচ্ছা, আচ্ছা। আমি নিচে এখানেই আছি। যান না, হুজুর একটু বলেন, বলতে হবে। আমার স্টোরি দিও না। বাবা, তুমি স্ট্রবেরি দেখছিলায় নি? হয়। দিন তোমার আম্মু দিব না খানে? ভালো লাগে, আমি নিজের শখে দেখছিলাম। আচ্ছা বাবা, এখন বাবা। আমি তোমার লগে দিব। আচ্ছা। ভাই, যাইমু আমরা, আমরা ওই যে যখন মনে হয় গাড়িত উঠমু, উঠমু। আমরা ইজিলি আগে আইছি। ও গত ইয়ে। Girmesinler, çıkın, bekleyecekler ya. Hadi bir kıyıdan da şöyle bir tarafa. Tek sırada biz de bir çıkabilelim. নামাজ লাগবে, আসলে দিন। Grup beklemez o yüzden, hadi. Tek sıra inseniz şöyle. Tek sıra inse biz de bir çıkalım. আমার রক্ত হইতো। নবীর রক্ত ইনো নাই এখন। অনো নবীরে কাফিররা নবীরে অনো ইটাইছে, পাথর দিয়া মারছে। হ্যাঁ। কাফির অকলে। যারা আমরা মুসলমান আছিল না, তারা নবীরে মারছিল, পাথর দিয়া ইটাইছিল। নবী কত কষ্ট করছইন। ও, আমরা ইসলাম, আমরা মুসলমান ধর্ম প্রচার করার লাগি। আর তারা মারছিল। ও, তা তো নবীয়ে অনো আইয়া জিরাইছইন। ও আঙ্গুর বাগান। আঙ্গুর বাগান। নবীজি ওখানো বইছইন, ও ওখানো। ও জাগাত আছলা নবী। ও জাগাত ও ক্লান্ত হইয়া, রক্ত রক্তাক্ত হইয়া আইয়া, অনো আশ্রয় নিছইন। অনো বইছইন, অনো বওয়ার বাদে ও আদ্দাস রাদিয়াল্লাহু তাআলা আনহা, তোমার আনহুয়ে, তোমার ইয়ে করছইন। ও আঙ্গুরর জুস বানাইয়া খাওয়াইছইন। এরপরে তো তাইন দ্বীন আনলা, তাইনর অবস্থা দেখিয়া ও গইল। ইটা লাগাইছে, ইটা গাছ, ইটা পরে লাগাইছে। আঙ্গুরর গাছ ইটা মনে হয় নতুন লাগাইছে। ইটা গাছে না তো। ইটা গাছ পুরান। ইটা পুরান। ওটা মরি গেছে, আরো বুড়া হো ভাঙ্গি ভাঙ্গি গেছে গিয়া ইটা। ইটা তো না বাগান লাগাইলা, যদি সারা বাগান নেন। ইটা সারা বাগান, ইটা পাট পাট করা হয়ে গেছে। তখন ওই এক পাট, ওই এক পাট। এই ব্যবসা শুরু করছে। ব্যবসা আগে তো টাকা টুকা আছে, এখন কোথায় কাম কাজ করে গিয়া, এখন তার ও ওটা করছে। আমরা স্বয়ং আগে বারবার আইছি। এগুলা কিতা নবীর সময়কুর আঙ্গুর না, ইটা পরে লাগাইছে? ইটা সারা ইটা নবীজির আমলর বাগান। এগুলা? রইছে, হয়। সারা নবীজির আমলর। সারা নবীজির আমলর। ইটা মনে করো কি একটা থাকি একটা কি হইছে। হইছে, বুঝছি। জোর, জোর, জোর ও নবীজির আমলর। জি, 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 ওলা। বুড়ির বাড়ি যাইমু পরে, এখনো বুড়ির বাড়ি আইছি না। জাগাটা, জি। জাগাটা একেবারে 100%, ও জাগা আঙ্গুর বাগান, ও জাগা। জি, জি, বুঝছি। ইটা একেবারে ও সামনে মসজিদ, ও মসজিদে আদ্দাস। মসজিদে আদ্দাস। মসজিদে আদ্দাস। ও যে যেন খাওয়াইছিলা। জি, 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 নবীরে খেজুর রস খাওয়াইছিলা। ও তাইন নবীর কাছে ইসলাম গ্রহণ করছিলা। জি, অবশ্যই, অবশ্যই। ওই যে চেহারা দেখে অন্যরকম। দেখাইতেছে। এখন আমরা যাইরাম আদ্দাস রাদিয়াল্লাহু তাআলা আনহু বা মসজিদও। বাড়ি, মসজিদ, ও বাগান। এখানে। বাড়ি, বাগান, মসজিদ। পরে হইছে, এটা আমার পরে। মসজিদ, মসজিদ, আমার নাম মসজিদ। মসজিদ এটা, বুঝছেন? যাও, ভাবি, এদিকে আসেন। আসেন। হুজুর, আসেন। চলো জি, চলো। Valla çıkalım diyorum ben ama. Ha, gidelim o zaman. Bence çıkalım ya. Kızlar gidiyor, ben şey. Hem bir bakalım ama ne var ki? সেই আঙ্গুর বাগান আছিল, যেখানো নবীরে বওয়াইয়া আঙ্গুরর ফল খাওয়ানি হইছে। كم يشيل انت؟ ست حبة يعني؟ بس ثلاثة شيل. يلا شيل، شيل.